ช่างใหม่มาแล้วครับ วันอาทิตย์ครับ มื้อนี้คลิปนี้สิพาพี่น้องมาเบิ่งวิธีการลงมันของรานมันนะครับ ซึ่งมื้อนี้สะดวกสบายแล้วครับ บ่ได้ขวดลงคือจังแต่ก่อนนะครับเนาะ เดี๋ยวลงไปเบิ่งพร้อมกัน ถูกมาสองคันนะครับ ใส่กระบะมาพร้อม แล้วก็อีกคันหนึ่งใส่อีแตนมานะครับ เดี๋ยวไปเบิ่งพร้อมกันครับ ซุมื้อนี้เครนเพิ่นมีดัมแล้วครับ ซุมื้อนี้ รวดเร็วสะดวกสบายครับ ซุมื้อนี้ เรียบร้อย